హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసావందనాలు. దయచేసి ప్రతి ఒక్కరూ నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయ చరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారు, నా ఎంత మేరాన్ని పలుకు. సారీ. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేష్ గోపికా కాంత రాధా కాంత నమస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताक स्वामिनीति नाम्नि. नमो आचार्य पादाय निताय कृपप्रदाय गौर कथा दामदाय नगर ग्रामतारिणे. नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनीति नाम्नि. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे. అందరికీ నా వాయిస్ వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభు. ఓకే. సో ఇంతకు ముందే మనం డిస్కస్ చేసుకున్నాము. 3 సెక్షన్స్ ఉన్నాయి భగవద్గీతలోని. మొదటి సెక్షన్ మొదటి 6 అధ్యాయాలు. సో దాన్ని కర్మయోగము అని అంటారు. ఎందుకనంటే కర్మ ద్వారా ఏ రకంగా మనం భగవంతుణ్ణి తెలుసుకోవచ్చు అనే దాన్ని, అది మొదటి పార్ట్, స్కందం అని చెప్పచ్చు, మొదటి స్కందము. దాని తర్వాత ఆఖరి 6 అధ్యాయాలు అది 3వ స్కందము. అందులోనేంటి అని అంటే మనకి ఏ రకంగా జ్ఞానము ద్వారా భగవంతుణ్ణి తెలుసుకోవచ్చు అనేదాన్ని జ్ఞానయోగము అని అంటారు, ఆఖరి 6 అధ్యాయాలు. కానీ మధ్యన ఉండే 6 అధ్యాయాలు యాక్చువల్గా కృష్ణ ప్రేమ అనేది మనకి మధ్యలో ఉండే 6 అధ్యాయాల్లో ఉన్నది. అదే భక్తి యోగం. సో 7వ అధ్యాయం నుంచి మనకి 12వ అధ్యాయం దాకా అదంతా కూడా భక్తి యోగం. సో ఈ రకంగా మనకి భగవంతుడు చెప్పున్నారు. కనెక్షన్ ఏంటి 6వ అధ్యాయానికి 7వ అధ్యాయానికి అని అంటే, మయ్యాసక్త మనఃపార్థ అంటే ఆ రకంగా సో మనసుని ఎల్లవేళలా కృష్ణుడి మీద మనం సంలగ్నం చేసి ఉండాలి. సో దాని తర్వాత కృష్ణుడు చెప్తున్నారు, సో ఎన్నో మంది సో ట్రై చేస్తూ ఉంటే, మనుష్యానాం సహస్రేషు కశ్చిత్ యతతి సిద్ధయే యథాతమపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. ఎవరో ఒక్కరు మాత్రమే భగవంతుణ్ణి తెలుసుకోగలరు, 1000 మంది ప్రయత్నిస్తే. ఆ రకంగా 1000 మందిలో నుంచి ఎవరో కొంతమంది తెలుసుకోగలరు. ఆ రకంగా ఎవరైతే కొంతమంది తెలుసుకున్న వారు ఉంటారో వాళ్ళలోంచి చాలా తక్కువ మంది మాత్రమే భగవంతుణ్ణి సంపూర్ణంగా తెలుసుకోగలరు. కశ్చిన్ మాం వేత్తి తత్వతః, తత్వాన్ని చాలా తక్కువ మందే తెలుసుకోగలరు అని. సో ఎగ్జాంపుల్ ఆఫ్ కృష్ణ బీయింగ్ ది సోర్స్ ఆఫ్ మెటీరియల్ అండ్ స్పిరిచువల్ ఎనర్జీస్. సో కృష్ణుడే సర్వంకి అధిపతి. వాసుదేవ సర్వమితి అని ఎవరైతే తెలుసుకుంటారో వారు మహాత్ములు. ఎవరైతే భగవంతుణ్ణి తెలుసుకునే ప్రయత్నం చేస్తారో వారు మహాత్ములు. కానీ వాసుదేవ సర్వమితి అని ఎవరైతే అర్థం చేసుకుంటారో, సర్వము శ్రీకృష్ణుడే అని ఎవరైతే తెలుసుకుంటారో వారు నిజమైన మహాత్ములు. సో మిగతా వారందరూ ఆత్మలు, కానీ వారు మహాత్ములు. వై కండిషన్డ్ సోల్ ఈస్ కాల్డ్ నిత్యబద్ధ or eternally conditioned, with reference to the Sanskrit in Bhagavad Gita 7.14. సో జీవుడు నిత్యబద్ధుడు, కానీ భగవంతుణ్ణి ఎప్పుడైతే ఆశ్రయిస్తాడో అప్పుడు ఆ నిత్యబద్ధ అనే స్టేజ్ నుంచి వారు నిత్య ముక్త అనే స్టేజ్కి వారు రాగలరు. సో భగవంతుడే చెప్పున్నారనమాట. సో
తన మాయ చాలా చాలా అసాధ్యం. మమ మాయా దురత్యయ మాం ఏవయ ప్రపద్యంతే మాయామేతాం తరంతితే. కానీ ఎవరైతే భగవంతుని ఆశ్రయిస్తారో, కృష్ణుణ్ణి ఆశ్రయిస్తారో వారికి ఈ సునాయాసంగా వారు ఈ భవసాగరం నుంచి, భవ మహాసాగరం నుంచి లేక భవ మహాధావాగ్ని నిర్వాపనం, సో వీటన్నిటి నుంచి అతి సునాయాసంగా వారు బయటికి పడిపోవచ్చు. సో మెటీరియల్ నేచర్ ఇస్ డిఫైన్డ్ యాజ్ డివైన్ నేచర్. సో ఎందుకు దైవీ ప్రకృతిమాశ్రిత అని ఎందుకని అన్నారు? సో దైవీం అని ఎందుకు అన్నారు అని అంటే ఇది భగవంతుడికి సంబంధించింది కాబట్టి దైవీం. సో ఇప్పుడు నెక్స్ట్ మనం చూడబోయేది 7 నుంచి 12వ అధ్యాయం మిగతా పార్ట్ మనం చూస్తాము. సో ఇందులోని 7వ అధ్యాయంలో 15వ శ్లోకం నుంచి 30వ శ్లోకం దాకా మనం చూస్తాము. సో ఇందులో కృష్ణుడు చెప్తున్నది 4 రకాల దుష్కృతులు. సో దుష్కృతి నవ్వు అండ్ అలాగే 4 రకాల సుకృతి నవ్వు. సో కొంతమంది దుష్కృతులు ఉంటారు, అంటే పాపాత్ములు. సో వారు ఎప్పటికీ కూడా భగవంతుణ్ణి ఆశ్రయించలేరు అని అంటున్నారు. కానీ అట్ ది సేమ్ టైం కొంతమంది మాత్రం ఖచ్చితంగా భగవంతుణ్ణి ఆశ్రయిస్తారు అని అంటున్నారు. సో వారు ఎవరు? భగవంతుణ్ణి ఆశ్రయించగలిచేవారు నలుగురు ఎవరు? భగవంతుణ్ణి ఖచ్చితంగా ఆశ్రయించలేని వారు ఎవరు అని అంటే, సో 4 రకాల వారు ఎవరైతే దుష్కృతులు ఉన్నారో, మూఢ, నరాధమ, మాయా అపహరిత జ్ఞాన, ఆసురీ భావమాశ్రిత. సో మూఢులు అంటే, మూఢులు అని అంటే తెలివి తక్కువ వారు అని అంటే మనం అనుకుంటున్నట్టుగా భౌతికమైన తెలివి తక్కువ వారు అని కాదు. తెలివి తక్కువ వారు అని అంటే ఎవరికైతే భగవంతుడి గురించి తెలుసుకోవాలి అనే ఆసక్తి లేదు. సో కొంతమందికి భగవంతుడి గురించి తెలుసుకోవాలనే ఆసక్తి ఉండదు. వారు ఎప్పటికీ కూడా విషయ వాంఛల పట్లనే వారు నిమగ్నం అయిపోయి ఉంటారు. ఎప్పుడు చూసినా వారితోని మీరు మాట్లాడి చూడండి, భగవంతుడి గురించి కొద్దిసేపు మాట్లాడదాం అంటే వారికి ఇంట్రెస్ట్ ఉండదు. అదే పాలిటిక్స్ గురించి మాట్లాడండి, ఎవరు ఏం చేస్తున్నారు అని చాలా ఇంట్రెస్ట్ గా మాట్లాడతారు. సినిమాల గురించి మాట్లాడండి, చాలా ఇంట్రెస్ట్ గా మాట్లాడతారు. పక్కింటి వాళ్ళు ఏం చేస్తున్నారు, ఎదురింటి వాళ్ళు ఏం కొట్లాడుతున్నారు అనేది మాట్లాడండి, వాళ్ళు దాంట్లో ఇంట్రెస్ట్ చూపిస్తారు. కానీ అదే భగవంతుడి విషయం గురించి మాట్లాడదాము అని అంటే, భగవద్గీత కొద్దిసేపు విందాము, భాగవతం విందాం, ఒకసారి గుడికి వెళ్ళొద్దాము అని అంటే వారికి ఇంట్రెస్ట్ ఉండదు. అలాంటి వారు మూఢులు, తెలివి తక్కువ వారు. అటువంటి వారి యొక్క జీవితాన్ని వారు దుర్వినియోగపరుచుకుంటున్నట్టుగా. సో అది ఉపయోగం లేని జీవితం అది. నెక్స్ట్ నరాధములు అంటే నరులలోని అధములు. వారికి నరుడి జీవితం అసలు అంటే ఒక మనిషి యొక్క జీవితం దేనికోసం ఉన్నది, అది ముఖ్యమైన ఉద్దేశం ఏంటి అనేది వారు తెలుసుకోలేదు. వారు జీవితాన్ని కేవలం అనవసరమైన విషయ వాంఛల పట్ల, అంటే ఇంద్రియ భోగం కోసమని మాత్రమే వారు ఉపయోగించుకునేవారు. సో వారి మనసుని సంతృప్తి పరచుకోవడం, వారి ఇంద్రియాలని సంతృప్తి పరచుకోవడం, అటువంటి వారు నరులలోకి అధములు. సో అటువంటి వారు కూడా భగవంతుని ఎప్పటికీ ఆశ్రయించలేరు. సో అందుకోసమనే మనకి 13వ అధ్యాయంలోని 13 కాదు, మనకి దాని తర్వాత వస్తుంది దైవ అసుర సంపద్ విభాగ యోగం. దాంట్లోని అసురులు ఎవరు అని అంటే వారి గురించి చెప్తున్నారు. ఇది కామోపభోగం అనేది వారి యొక్క జీవితం యొక్క పరమ ధ్యేయంలాగా పెట్టుకుంటారు. వారిని నర అధములు అని అంటారు. సో అసురులు అంటే ఇతరుల పట్ల అసూయ కలిగి ఉన్నవారు. ఒకళ్ళు ఎదిగిపోతున్నారు, నాకంటే తొందరగా ఎదిగిపోతున్నారు, నాకంటే బాగా ఎదుగుతున్నారు అని చెప్పని వారి పట్ల ఈర్ష్య పెట్టుకునేవారు. భక్తిలోని మనం దేన్నైనా సరే కూడా మనం భగవంతుడి పట్ల మళ్ళించవచ్చు. ఒకే ఒక భావాన్ని మనం మళ్ళించలేము. ఆ ఒక్క భావం ఏది అని అంటే అసూయ. భక్తుల పట్ల అసూయ పెట్టుకోవడం అనేది దానికంటే దౌర్భాగ్యకరమైనది ఇంకోటి లేదు. సో ఈ 3 రకాలుగా ఎవరైతే ఉంటారో అటువంటి వారికి మాయాదేవి ఏం చేస్తారంటే వారికి ఒక వరం ఇస్తారు. మనకందరికీ కూడా మరపు అనేది ఒక పెద్ద వరం. చావు అనేది నిజంగానే చెప్పాలంటే అది ఒక వరం. ఎందుకు అనంటే చావే లేని వాళ్ళకి ఆలోచించండి, శరీరం సహకరించదు, ఇబ్బందికరమైన పరిస్థితులు, కానీ వారు బ్రతికే ఉండాలి, తప్పదు. ఎన్ని కష్టాలున్నా ఎన్ని ఇబ్బందులు ఉన్నా సరే కూడా ఆ శరీరంతో అలాగే బ్రతికుండాలంటే అది శాపమే. అలాగే ఇటువంటి అసురీ భావం కలిగి ఉన్నారు, నర అధములుగా ఉన్నారు.
మూఢులుగా ఉన్నారు. వారి జీవితం యొక్క పరమ లక్ష్యం ఏంటో వారికి తెలియకుండా ఉన్నది. అటువంటి వారికి తెలివి అనేది ఉన్నదనుకోండి, తెలివిని వారు ఖచ్చితంగా దుర్వినియోగపరుచుకుంటారు. చాలా మందికి అనిపిస్తూ ఉంటుంది, నేనెందుకు ఇంత తెలివి తక్కువ వాడిని అని. నాకు అనిపిస్తుంది అట్లీస్ట్, ఎందుకు నేను ఇంత తెలివి తక్కువ వాడిలాగా ఉన్నాను, నాకెందుకు తెలివి అనేది పనిచేయదు అని. మిగతా వాళ్ళకి ఎంతో మందికి నేను చూస్తుంటాను, కామన్ సెన్స్ అనేది చాలా కామన్ గా ఉన్నది, కానీ నాకు ఆ కామన్ సెన్స్ కూడా ఎందుకు లేదు అని అనిపిస్తుంది. అప్పుడు అనిపిస్తుంది, బహుశా నేను ఇంతకు ముందు జన్మల్లోని వాటిలోనంతా కూడా ఏదో చాలా పెద్ద పాపం చేసే ఉంటాను. సో దానితో పాటు ఎప్పుడైతే పాపాలు చేస్తున్న వాళ్ళు నర అధముల్లాగా ఉన్నామో, లేకపోతే అసురీ భావంతో కలిగి ఉంటామో, తెలివి అనేది సరైన దిశలో లేకుండా ఉన్నది. కానీ వేగంతో ఉండేటప్పుడు మాయాదేవి అటువంటి వారికి సహాయం చేస్తారు. ఏం చేస్తారు అని అంటే, వారి జ్ఞానాన్ని అపహరించేస్తారు. భౌతికమైన జ్ఞానాన్ని వారిది అపహరించేస్తారు. అపహరించేసి వారికి తెలివి అనేది లేకుండా చేస్తారు. ఎవరైతే ఈ రకంగా ఈ 3 భావాల్లోని ఉంటారో వారి జ్ఞానాన్ని మాయాదేవి అపహరించేస్తారు. సో అటువంటప్పుడు ఏంటి అని అంటే, వారికి తెలివి లేకుండా ఉండడం అనేది కాస్త కొద్దిగా సేఫ్ అన్నమాట. సో ఈ రకంగా మాయా అపహరిత జ్ఞాన, మాయాదేవి అపహరించేస్తారు, తస్కరించేస్తారు వారి జ్ఞానాన్ని. సో ఈ రకంగా 4 రకాల వారు ఎప్పటికీ కూడా భగవంతుడికి వారు శరణాగతి పొందలేరు. అదే రకంగా మనకి ఇన్ఫాక్ట్ శ్రీమద్ భాగవతంలోని కుంతీదేవి మొదటి స్కందంలోని కొన్ని రకాల వారి గురించి చెప్పారు. వారు ఎప్పటికీ కూడా భగవంతుడికి వారు శరణాగతి పొందలేరు అని. ఎవరికైనా తెలుసా ఆ శ్లోకము? హరే కృష్ణ. ఎవరికైనా శ్లోకం తెలుసా? మాయాజవనికాచరణం కాదు మాతాజీ. కొన్ని రకాల వారు ఎప్పటికీ భగవంతుడికి ఆశ్రయం తీసుకోలేరు. మీరు చెప్పేది మాయాజవనికాచరణం అజ్ఞమదోక్షజమవ్యయం నలక్షసే మూఢదృశ నటో నాట్యధరో యథ అంటే అది కృష్ణుడు కనిపిస్తారు. అంటే కనిపించేది ఏ రకంగా కనిపిస్తారని అంటే, వారు యాక్చువల్గా దేవాది దేవుడు, కానీ ఎవరికి కూడా వారు కనిపించరు దేవుళ్ళలాగా. అంటే మూఢులకు ఆ రకంగా కనిపించరు అని. కానీ ఇక్కడ మూఢులు అంటే ఎటువంటి వారు భగవంతుడికి ఆశ్రయపడరు. ఎవరికైతే డబ్బులు ఎక్కువ ఉన్నాయో, అది విద్య ఎక్కువ ఉందో వాళ్ళు కదా ప్రభుజీ. ఆ శ్లోకం తెలుసా మాతాజీ? ఐడియా రావట్లేదు. జన్మైశ్వర్య శ్రుత శ్రీభిర్ ఏదమాన మదః పుమాన్ నా అర్హతుమ విధాతుం వై త్వాం అకించన గోచరం. ఎవరికైతే గొప్ప కుటుంబంలోని వారు జన్మించారో, ఐశ్వర్యంతో నిండున్నారు, సో ఇటువంటి వారు బాగా అందంగా ఉన్నవారు, బాగా చదువులు విద్యా సంపన్నులు, అంటే భౌతికమైన విద్య తెలుసున్నవారు, అటువంటి వారందరికీ కూడా ఏంటి అని అంటే, భగవంతుడు ఎప్పటికీ కూడా వారిని ఇది చేయలేరు, భగవంతుడికి వారు శరణాగతి పొందలేరు అని అంటున్నారు. సో ఇది భక్తుల యొక్క వారికి ఒక వరము. అండ్ ఎవరైతే ఈ రకంగా వారికి వారే గొప్పవారు అనుకుంటారో అటువంటి వారు ఎప్పటికీ కూడా భగవంతుడిని శరణాగతి పొందలేరు. సో మాయా అపహరిత జ్ఞాన అటువంటి వారంతా కూడా మూఢులు. సో నెక్స్ట్ ఇప్పుడు చెప్తున్నది 4 రకాల వారు సుకృతులు. వారేంటి అని అంటే, ఏదో వారికి అవసరం ఉన్నది భగవంతుడితోని, కాబట్టి అటువంటి వారు భగవంతుడిని ఆశ్రయిస్తారు. ఆర్థో అర్థార్థి జిజ్ఞాసు జ్ఞాని. ఆర్థో అంటే కష్టాల్లో ఉన్నవారు. కష్టాల్లో ఉన్నవారు వారికి కష్టం వచ్చింది కాబట్టి భగవంతుడిని ఆశ్రయిస్తారు. కానీ అదే కష్టం తొలగిపోయిందని అంటే భగవంతుడిని మళ్ళీ ఆశ్రయించవచ్చు, ఆశ్రయించకుండా పోవచ్చు. ఫర్ ఎగ్జాంపుల్ గజేంద్రుడికి ఎప్పుడైతే మొసలి వచ్చి కాళ్ళని పట్టుకున్నాదో అప్పుడు గజేంద్రుడికి చాలా ఇబ్బందిలోను, అందుకోసమని భగవంతుడిని ఆశ్రయించారు. కానీ కొంతమంది ఎప్పుడైతే వారి కోరికలు పూర్తయిపోతాయో భగవంతుడిని విడిచిపెట్టేస్తారు. కానీ గజేంద్రుడు అలా చేయలేదు, భగవంతుడి గురించి తెలుసుకున్నాడు, ఆశ్రయించారు. అలాగే ద్రౌపదీదేవి వస్త్రాపహరణం జరుగుతోంది, కృష్ణుడిని ఆశ్రయించారు, కానీ కృష్ణుడు వెంటనే తనకి సహాయం అందజేశారు. ద్రౌపదీదేవి నిత్యంగా కృష్ణుడి యొక్క దాసి ఆమె,
కాబట్టి ఎప్పటికీ కూడా కృష్ణుని మర్చిపోలేదు. కానీ సర్వసాధారణంగా అందరు ఏం చేస్తారు, వారి అవసరం పూర్తి అయిపోయింది, వారి యొక్క కోరిక పూర్తి అయిపోయింది, వారి ఇబ్బంది దూరం అయిపోయింది అనగానే వారు భగవంతుని ఆశ్రయించడం మానేస్తారు. నెక్స్ట్ అర్థార్థి, ధనం కావాలి. సో వారికి ఏదైనా కావాలి అని అన్నప్పుడు వారు భగవంతుడిని ఆశ్రయిస్తారు. ఫర్ ఎగ్జాంపుల్ సుధామ, ధనం లేదు, ఆయన యాక్చువల్గా భగవంతుడి దగ్గర ధనం కోసం రాలా, కానీ భగవంతుడిని చూడాలని వచ్చారు. కానీ ఎప్పుడైతే భగవంతుడు ఆయనకి ధన రూపేణ సహాయం చేయించారో అయినప్పటికీ కూడా భగవంతుడిని మర్చిపోలేదు. కానీ సర్వసాధారణంగా జనాలు ఎలా ఉంటారు, ధనం వచ్చింది భగవంతుడిని మర్చిపోతారు. నెక్స్ట్ జిజ్ఞాసు. జిజ్ఞాసు అంటే ఏదో తెలుసుకోవాలి అని. నైమిషారణ్యంలోని వచ్చిన ఋషులు మునులు వారందరూ కూడా భగవంతుడి గురించి తెలుసుకోవాలి అనే ఉద్దేశంతో వచ్చారు. సో కొంతమంది ఎవరైతే తెలుసుకునే దానికి వస్తారో వారికి ఎప్పుడైతే భగవంతుడు సంపూర్ణంగా తెలుస్తారో అప్పుడు వారు శరణాగతి పొందుతారు. కానీ కొంతమందికి ఏంటి అని అంటే కేవలం భౌతికమైన జిజ్ఞాస ఉంటుంది, ఎవరో తెలుసుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఇతను గాంధారి యొక్క సోదరుడు, అతని పేరేంటి, శకుని. శకుని కూడా తెలుసు కృష్ణుడు దేవాది దేవుడని. కానీ ఈవెన్ ధృతరాష్ట్రుల వారికి తెలుసు కృష్ణుడు దేవాది దేవుడని. కానీ వారికి ఏంటి అని అంటే వారు భగవంతుడి గురించి జస్ట్ తెలుసుకోవాలనుకున్నారే గాని వారికి శరణాగతి పొందాలని ఎప్పుడు అనుకోలేదు. సో ఈ రకంగా ఉండేవారు కూడా భగవంతుడిని శరణాగతి పొందొచ్చు, పొందకుండా పోవచ్చు. కానీ లాస్ట్కి వచ్చేవారు జ్ఞాని. జ్ఞాని అనంటే ఎవరు అనంటే భగవంతుడి గురించి సర్వము తెలిసిన వారు, కృష్ణుడి గురించి సర్వము తెలుసుకొని కృష్ణుడు ఎందుకు దేవాది దేవుడు, అతనికి నేను ఏ రకంగా నేను రుణపడి ఉన్నాను, అతనికి నాకు మధ్య నుండే లింక్ ఏంటి, అది తెలుసుకున్న వారు నిజమైన జ్ఞానులు. భగవద్గీత సంపూర్ణంగా తెలుసుకున్న వారు జ్ఞానులు. అటువంటి వారు ఎట్టు పరిస్థితుల్లోనైనా కృష్ణుణ్ణి సంపూర్ణంగా శరణాగతి పొందుతారు. శరణాగతి అంటే మామూలుగా కూడా కాదు. యాక్చువల్గా ఒక ఇంటర్వ్యూ చేశాను, ఒక మహారాజ్ని పాశ్చాత్య దేశంలో అడిగారు, మీకు ఈ ఇస్కాన్లోని మీరు జాయిన్ అయ్యారు కదా, మీకు ఏమైనా పాకెట్ మనీ వస్తుందా అని. మాకేమీ రాదు అని అన్నారు. మరి రానప్పుడు మీరు ఎందుకు జాయిన్ అయ్యారు దాంట్లోని, మీరేం చేస్తున్నారు అసలు సొసైటీకి తిరిగి, మీరు అన్ని రకాల మీరు లబ్ధులు పొందుతున్నారు కానీ మీరేమి తిరిగి సొసైటీకి ఇవ్వటం లేదు కదా అని అడిగేసరికి ఆ మహారాజ్ చెప్పిన వాక్యం ఎంత అద్భుతం అంటే, ప్రతి ఒక్కరు కూడా దే టేక్ ఏ వో ఆఫ్ పవర్టీ. సో ప్రతి ఒక్కరూ ఎవరెవరైతే ఇస్కాన్ లోని అంతర్జాతీయ కృష్ణ చైతన్య సంస్థలోని పూర్ణ రూపంలోని వారు సభ్యత వారు మెంబర్షిప్ తీసుకున్నారో, ఫుల్ టైం డివోటీగా జాయిన్ అయిపోయారో వారు యాక్చువల్గా చెప్పాలి అని అంటే వారి ఆజీవనం అంతా కూడా వారు నిర్ధనంతోనే వారు గడపాలి అని, వారు భగవంతుడి కోసమని వారు నిర్ధనంగానే ఉండాలి అనే ఒక ప్రణం తీసుకున్నారు. ఒక్కసారి ఆలోచించండి, ఒక్క ఫుల్ టైం డివోటీ దగ్గరైనా సరే కూడా ధనం వారి దగ్గర ఉంటుందా? ఏ ఒక్క ఫుల్ టైం డివోటీనైనా మీరు ఒక మంచి లగ్జరియస్ క్లోదింగ్ వేసుకోవడం చూసారా? ఏ ఒక్క ఫుల్ టైం డివోటీనైనా సరే కూడా వారు పంచభక్ష పర్వాణాలు తింటూ ఉండడం చూసారా? ఎవ్వరూ కూడా అలా లేదు. యాక్చువల్గా వైష్ణవానాం యథా శంభో అంటారు. శివుడు అందరికీ కూడా ఏది కావాలంటే అది దానం ఇచ్చేస్తారు. ధనం కావాలంటే ధనం, ధాన్యం కావాలంటే ధాన్యం, అందమైన భార్య కావాలంటే అందమైన భార్య, వారికి మంచి పిల్లలు కావాలంటే మంచి పిల్లలు, అన్ని ఇస్తారు. కానీ ఆయన్ని మాత్రం చూడండి, ఎప్పుడు శ్మశానంలోని బూడిద రాసుకొని ఉంటారు. ఆయన నిర్ధనంగానే ఉంటారు. ఇది యాక్చువల్గా ఒక డివోటీకి ఉండవలసిన లక్షణం. భగవంతుడి కోసమని వారు ఆజీవనం వారు నిర్ధనత్వంలోనే వారు బ్రతికుండాలని అనుకోవడం అనేది అది డివోటీ అంటే. ఇంత ఉన్నా సరే కూడా ఎందుకు వారు కష్టాలు ఇది ఎదుర్కొంటున్నా సరే కూడా వాళ్ళకి తక్కువ చదువు కాదు ఉండేది. ఇప్పుడు శ్రీవాసాంగన్ ప్రభు గారికి ఆయన MBBS చేశారు, అది కూడా టాప్ ర్యాంకర్. ఆయన న్యూస్ పేపర్లో ఆయన ఫోటో వచ్చింది. అంత గొప్ప చదువుకున్నారు. అండ్ మన హిస్ గ్రేస్ నామనిష్టా ప్రభు, అతను IIT చేశారు. IIT చేసి ఇన్ఫోసిస్ లో జాబ్ చేసేవాళ్ళు.
కానీ అయినా సరే కూడా ఆయన మందిరంలోనే సేవ చేయాలనుకుంటున్నారు. హిస్ గ్రేస్ రేవతి రమణ్ ప్రభు, ఆయన మైకోలోని చాలా పెద్ద పొజిషన్లో ఉండేవారు. ఆయన కేవలం భగవంతుడి కోసం, అందులోనే ఆయనకి పిల్లలు అప్పటికి 2 ఆడపిల్లలు, చిన్న చిన్న పిల్లలు, చదువు వయసుకు వచ్చిన పిల్లలు, అప్పటికే జస్ట్ చదువు స్టార్ట్ అయింది వాళ్ళకి. వారి జీవితం అంతా కూడా సజావుగా సాగుతూ ఉన్నింది. బెంగళూరులో మంచి పేరు, మంచి జీతం, మంచి హోదా అన్నీ ఉన్నింది. అన్నిటినీ విడిచిపెట్టుకొని ఆయన కృష్ణుడి కోసం అనేసని, గురువు వాక్యం కోసం అని కేవలం ఆయన వచ్చేశారు. గురువు గారు చెప్పారు, ఇప్పుడు మీరు ఉండడం బెంగళూరులో కాదు, మీరు తిరుపతికి వెళ్ళాలి అని అన్నారు. వెంటనే పెట్టివేడ సర్దుకున్నారు, తిరుపతికి వచ్చేశారు. కొన్ని తిరుపతిలోనైనా రాగానే టెంపుల్ ప్రెసిడెంట్ లాగా స్టార్ట్ అయిందంటే కాదు, ఒక్కొక్క భక్తులతోని మాట్లాడుతూ వారిని దగ్గర చేర్చుకుంటూ ఆ రకంగా స్టార్ట్ చేశారు. మందిరానికి నిర్మాణం చెయ్యాలి అని అంటే అప్పటికి ధనం లేదు. ధన సహకరణ దగ్గర నుంచి కూడా అంతా కూడా అప్పుడు స్టార్ట్ అయింది. ఇప్పుడు ఏదైతే తిరుపతిలో అంత పెద్ద భవ్యమైన మందిరం చూస్తున్నాం, ఒకప్పుడు అది చాలా చిన్న మందిరం, ఎవరికి పేరు తెలిసేది కాదు, అలా ఉండేది. సో ఆ రకంగా అంతా చేయగలిచారు అని అంటే అది కేవలం గురువు సంతృప్తి పరిచే దానికోసం అని, అంతేగాని భౌతికంగా వారు ఒక్క రోజు కూడా సుఖాన్ని అనుభవించింది లేదు ఎవరు కూడా. వీరనే కాదు, ఇది కొన్ని పేర్లు నేను చెప్పింది, అనంత కోటి వైష్ణవ బృందులు ఉన్నారు. వారందరూ కూడా వారి జీవితాన్ని సైతం వారు పణంగా పెట్టేశారు. వారు ధనాన్ని సంపాదించాలి అని అనుకోలేదు, వారి కోసమని, భగవంతుడి కోసం మాత్రమే చేయాలనుకున్నారు. భగవంతుడి కోసం చూడండి, 2 ఎకరాలలోని అంత పెద్ద స్థలం తీసుకొని, ఈవెన్ మ్యాంగ్లూర్ కావచ్చు, లేక తిరుపతి కావచ్చు, ఎక్కడైనా కావచ్చు, మాయాపూర్ కావచ్చు, బృందావన్ కావచ్చు, కొన్ని ఎకరాలలోని భగవంతుడి కోసం అనేసి మందిరం కట్టగలిచిన వాళ్ళు వారి కోసం అని ఒక 2 బెడ్రూమ్స్ ఉండే ఇల్లు కూడా కట్టించుకోవటం లేదు. ఎందుకోసమని అంటే కేవలం వారు భగవంతుడికి ఆశ్రయపడున్నారు. ఎందుకు ఆశ్రయపడ్డారు? జ్ఞానం వల్ల. నిజమైన జ్ఞానం అంటే అది. ఆ జ్ఞానం వచ్చిన తర్వాత, భగవంతుడి గురించి సంపూర్ణంగా తెలుసుకున్న తర్వాత వారికి ఏంటి అని అంటే వారి భౌతికమైన సుఖాలు వారికి అది సుఖం అనేది ఇవ్వదు. ఇంకా వారికి కావాల్సిందంతా కేవలం వారి గురువు సంతృప్తి, భగవంతుడు ఆనందపడ్డం. భగవంతుడి కోసమని వారు ఏమైనా చేసేదానికి సిద్ధం. సో కాబట్టి జ్ఞానులు అనేవారు అందరికంటే ఉత్తమ శ్రేణి భక్తులు. జ్ఞానులు అంటే ఎవరు అని అంటే భగవంతుడి కోసమని ఎవరైతే వారి జీవితాన్ని పూర్తిగా అర్పితం చేసేస్తున్నారో, వారి సుఖ సంతోషాలు, వారి జీవితాన్ని, వారి అక్క చెల్లెళ్ళు, అన్నాతమ్ముళ్ళు, తల్లిదండ్రులు, పిల్లలు, వారందరినీ కూడా విడిచిపెట్టేసిన వారు. అండ్ అంతేకాదు, అటువంటి తల్లిదండ్రులు కూడా చాలా ధన్యులు, ఎవరైతే వారి పిల్లలని మందిరం కోసం అనేసని ఒక మంచి బ్రహ్మచారిగా తీర్చిదిద్దాలి అని అనుకొని వారు ఎవరైతే వారి పిల్లల్ని మందిరం కోసం దానం చేశారో, అటువంటి ఆ తల్లిదండ్రులు కూడా నిజమైన జ్ఞానులు. సో కాబట్టి ఈ అధ్యాయం అటువంటి జ్ఞానుల కోసం అనేసని సమర్పించబడింది. సో ఎవరు భగవంతుడికి సమర్పణ అనేది పొందుతారు అనే దాని గురించి, ఎవరు భగవంతుడికి సమర్పణ భావం అనేది అసలు జీవితంలో ఉండదు అనేవారు నలుగురు గురించి ఇక్కడ చెప్పున్నారు భగవంతుడు. So when these 4 kinds of persons come to the Supreme Lord for devotional service and are completely purified by the association of pure devotee, they also become pure devotees. So ఎవరైతే ఈ రకంగా నలుగురు రకాల వారు ఎవరైతే సుకృతులు, ఎవరైతే భగవంతుడికి వారు శరణాగతి పొందాలనుకుంటారో వారు యాక్చువల్గా ప్యూరిఫైడ్ కాదు, వారు శుద్ధమైన వారు కాదు, కాకపోయి ఉండొచ్చు. కానీ వారు ఎప్పుడైతే శుద్ధ భక్తులతో పాటు ఎప్పుడైతే వారు కలిసి ఉంటారో అప్పుడు వారు కూడా శుద్ధమైన భక్తులు అయిపోతారు. దీనికి శ్రీల ప్రభుపాదుల వారు ఇచ్చిన ఉపమానం ఏంటి అని అంటే, మామూలుగా ఒక మెటల్ రాడ్, ఒక ధాతువుని మీరు తీసుకున్నారు అంటే అది అగ్గి కాదు, నిప్పు కాదు అది. కానీ ఎప్పుడైతే దాన్ని అగ్నిలోని చాలా కాలం దాకా దాన్ని పెడతారో ఆ నిప్పుతో పాటు ఉండి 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 అది కూడా నిప్పులాగా మారిపోతుంది. సో ఆ ఐరన్ రాడ్ ఏదైతే, లేకపోతే మెటల్ రాడ్ ఏదైతే అగ్నిలోని చాలా కాలం దాకా కాలుతూ ఉంటుందో అటువంటి రాడ్ తీసుకెళ్లి మీరు గడ్డిలోని పెట్టారు అని అంటే ఆ గడ్డికి కూడా అగ్గి అంటుకుంటుంది.
సో అంటే ఆ ఇనప లేక ఆ ధాతు ఏంటి అని అంటే అది కూడా ఒక అగ్నిలాగానే అది పనిచేయడం మొదలు పెడుతుంది. అదే రకంగా ఒక అభక్తులు ఎవరైతే భగవంతుడికి శరణాగతి పొందలేరో అటువంటి వారు భక్తుల సాంగత్యంలో వచ్చారు అని అంటే లవమాత్రం ఉన్నా సరే కూడా, అందుకోసమని గొప్ప గొప్ప సాధువులు చెప్పేది సాధు సంగ సర్వశాస్త్ర కోయ్, లవమాత్ర సాధు సంగ సర్వసిద్ధి హోయ్. లవమాత్రం మనం సాధువులతో పాటు ఉన్నా సరే కూడా అది అన్ని రకాల సిద్ధుల్ని తెచ్చిపెట్టేస్తుంది మనకి. సో కాబట్టి భక్తుల సాంగత్యం అనేది అంత ఈజియెస్ట్ అండ్ అంత ఇంపార్టెంట్. భగవంతుడు సాంగత్యం కోరుకోవడం కూడా మనకు అవసరం లేదు యాక్చువల్గా. భగవంతుడి సాంగత్యం అనేది ఫైనల్ ఎండ్ రిజల్ట్. కానీ భక్తుల సాంగత్యం అనేది కోరుకున్నామనంటే భగవంతుడు సహవాసం సహజంగానే దొరికేస్తుంది. ఎందుకు అని అంటే భక్తులు తన హృదయంలోనే భగవంతుని ఎప్పుడు పెట్టుకొని తిరుగుతూ ఉంటారు. సో కాబట్టి భక్తులతో పాటు సాంగత్యం చేయడం అనేది చాలా చాలా ఇంపార్టెంట్. అండ్ ఈ విషయం మీద హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు చెప్పేది ఏంటి అని అంటే, మనకి కలియుగంలోని మనం మన దీంట్లోని పనుల్లోని వాటిలోని మనం చాలా నిమగ్నం అయిపోయి ఉన్నాము. భక్తుల సాంగత్యం అనేది కష్టంగా ఉండొచ్చు. కాబట్టి కృష్ణుడు ఎంతో దయామయుడు. మన కోసమని కృష్ణుడు శ్రీమద్ భాగవతం రూపంలోని మనకు వచ్చారు. సో ఎవరైతే నిత్యం భాగవత సేవయా భగవతే ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికి, ఎవరైతే నిత్యంగా రెండు రకాలుగా ఎయిదర్ భాగవతం పుస్తకాన్ని నిత్యంగా అంటే ప్రతిరోజు చదువుతారో, లేక నిత్యం ఎల్లవేళలా వారు భాగవతులు అంటే మానవుల్లోని భాగవతులు, ఎవరైతే భగవంతుడికి సేవ చేసుకునే వాళ్ళు ఉంటారో, గురువుకి సేవ చేసుకునే వాళ్ళు ఉంటారో, అటువంటి భాగవతులకి ఎవరైతే నిత్యం సేవ చేస్తూ ఉంటారో వారు సాంగత్యంలో ఉన్నట్టుగానే అనేది హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు చెప్పినట్టు. సో కాబట్టి ఈ రకంగా ప్యూర్ డివోటీస్ అసోసియేషన్ తో ఉండడం అనేది చాలా చాలా ఇంపార్టెంట్. అండ్ యాజ్ ఫార్ యాజ్ ది మిస్క్రియంట్స్ ఆర్ కన్సర్న్, ఫర్ దెమ్ డివోషనల్ సర్వీస్ ఇస్ వెరీ డిఫికల్ట్. దుష్కృతులకి మాత్రం వారు ఎప్పటికీ కూడా భక్తియుక్త సేవ, భక్తి కాదు. అందుకోసం మీరు చూడండి ఇస్కాన్ లోని ఎక్కడ చెప్పినా, శ్రీల ప్రభుపాదుల వారు ఎక్కడ చెప్పినా డివోషన్ అనే వర్డ్ ని మెన్షన్ చేయరు. డివోషనల్ సర్వీస్ అంటారు, భక్తియుక్త సేవ. సేవకి పూజకి మధ్యన డిఫరెన్స్ ఏంటి అని అంటే, పూజ అనేది మన లాభార్థం మనం ఏదైనా లబ్ధి పొందేదానికోసం మనం చేస్తే భగవంతుడికి దాన్ని పూజ అంటారు. కానీ భగవంతుడు సంతృప్తి పడేదానికోసమని మనం ఏం చేసినా సరే కూడా దాన్ని సేవ అని అంటారు. గురువు సంతృప్తి పడాలి, భక్తులు సంతృప్తి పడాలి, భగవంతుడు సంతృప్తి పడాలి. భక్తులు సంతృప్తి పడ్డారు, గురువు సంతృప్తి పడ్డారంటే సహజంగానే భగవంతుడు కూడా సంతృప్తి పడతారు. సో ఆ రకంగా ఎవరైతే అటువంటి వారి కర్మలను తీర్చుకుంటారో దాన్ని సేవ అని అంటారు. సో కాబట్టి శ్రీల ప్రభుపాదుల వారు కూడా ఎక్కడ చూసినా సరే కూడా భక్తియుక్త సేవ అని అంటారు. సో భక్తియుక్త సేవ అనేది దుష్కృతులకు దొరికే అవకాశమే లేదు. ఇర్రెగ్యులర్ అండ్ వితౌట్ స్పిరిచువల్ గోల్స్, ఎవరైతే డిఫికల్ట్ బికాస్ దేర్ లైవ్స్ ఆర్ సెల్ఫిష్, ఇర్రెగ్యులర్ అండ్ వితౌట్ స్పిరిచువల్ గోల్స్, వారేంటి అని అంటే వారి యొక్క స్వలాభాన్ని మాత్రమే వారు కోరుకుంటారు. సో స్వలాభం అని అంటే వారి యొక్క ఇంద్రియ భోగార్థం వారు ఏదైనా సరే కూడా కోరుకున్నారు అని అంటే అది స్వలాభం. కానీ భక్తులు ఎలా ఉంటారు? పరదుఃఖ దుఃఖి. వైష్ణవులు అనేవారు పరదుఃఖ దుఃఖి. ఇతరులని దుఃఖంలో చూసి, దుఃఖము అని అంటే అడుక్కు తినే వాళ్ళకి 10 రూపాయలు వెంటనే ఇచ్చడం, అది దుఃఖం కాదు అసలు. దుఃఖం ఏంటి అని అంటే జన్మ మృత్యు జరావ్యాధిలో చిక్కుకొని ఉండడం. అరే వారు ఇన్ని కష్టాలు పడుతున్నారే, ఇన్ని ఇబ్బందులు పడుతున్నారే, వారిని ఏదో ఒక రకంగా దీని కష్టాన్ని నుంచి మనం విముక్తి చేయాలి. విముక్తి చేయాలంటే ఏం చేయాలి? వాళ్ళకి కృష్ణ కాన్షియస్నెస్ రావాలి. మెల్లిగా వారి చేత ఏదో ఒక రకంగా మనం ఒకసారి హరే కృష్ణ మహామంత్రం జపం చేసేలాగా చేద్దాం. వారు నన్ను కొట్టినా పర్వాలేదు, తిట్టినా పర్వాలేదు, నిత్యానంద మహాప్రభువులాగా. జగమద పెద్ద తాగుబోతులు, తిరుగుబోతులు, కానీ వారు ఒక్కసారి జపిస్తే వారు మానేస్తారేమో ఈ చెడు అలవాట్లని. మానవ జన్మ వచ్చినా సరే కూడా వారు ఎంత దుర్వినియోగపరుచుకుంటున్నారు, అయ్యో అయ్యో పాపమే అని కళ్ళల్లో నీళ్లు బొటబొటా కారిపోయింది ఆయనకి, నిత్యానంద మహాప్రభుకి. ఇంత మానవ జన్మ పొంది వారు దుర్వినియోగపరుచుకుంటున్నారే, ఒక్కసారి కూడా హరినామాన్ని జపించట్లేదే అని కాళ్ళ మీద ప్రాధేయపడ్డారు.
నాయనల్లారా, నేను మీకు నిత్య దాసుడుగా ఉంటాను, మీరు ఏం చెప్తే అది చేస్తాను, కానీ మీరు హరే కృష్ణ మహామంత్రం జపం చేయండి అని అన్నారు. అప్పుడు ఏం చేశారు వారు? కుండని పగలగొట్టేశారు నిత్యానంద మహాప్రభు తల మీద, ఆ మద్యం తాగుతున్న కుండని. రక్తం కారుతూ ఉన్నింది, అయినా సరే కూడా ఆయనకి కళ్ళల్లో నీళ్లు వస్తుంది. నొప్పి వల్ల కాదు వచ్చింది. అయ్యో కృష్ణ కృష్ణ, ఏంటి వీళ్ళు ఇలా అయిపోయారు, వీరు మారతారేమో అని అనుకున్నానే, వీళ్ళు ఇప్పటికీ నన్ను కుండతో కొట్టాలి అని అనుకుంటున్నారు అని అంటే వీరు ఇంకా ఎంతకాలం పడుతుంది వీరికి జపం చేసేదానికి? వీరిని కృష్ణుడే వచ్చి సాక్షాత్ మారిపించాలేమో, నేను కూడా మార్చలేకపోతున్నానే వీరిని, వీరి దుఃఖాన్ని ఇంకా వీరు తట్టుకోవాల్సిందేనా? వీరి దుఃఖాన్ని ఎలా తట్టుకోగలరు? భగవంతుడిని వీరు తెలుసుకోలేకపోతే ఎప్పుడు వస్తారు వీరు ఇంకా మళ్ళీ భగవంతుడి జోలికి? ఒక్కసారి మిస్ అయిపోయింది అని అంటే వీరికి ఎన్నో కొన్ని వేల జన్మలు మళ్ళీ ఎత్తాల్సి ఉంటుంది. ఎలాగా ఎలాగా అని అనుకున్నారు. చైతన్య మహాప్రభుకి అది అర్థమైపోయింది. నిత్యానంద మహాప్రభు యొక్క ఘోష ఏంటి, ఆ బాధ ఏంటి అనేది చైతన్య మహాప్రభుకి అర్థమైంది. వెంటనే చైతన్య మహాప్రభు వచ్చారు. కాకపోతే చైతన్య మహాప్రభు కూడా ఇదే రకంగా మాట్లాడారని అంటే వారు ఎప్పటికీ కూడా శరణాగతి పొందలేరు. అందుకోసమని ఆయననే నారాయణుడు అనే ఆ రూపాన్ని చూపించాలని, ఆ ఉగ్ర రూపాన్ని, భీమ రూపాన్ని చూపించాలనుకొని అప్పుడు అతను సుదర్శనాన్ని ఆవహించారు. రండి, ఒకసారి రండి సుదర్శన అని. సో వెంటనే అది ఆహ్వానించేసరికి సుదర్శన చక్రం వచ్చింది. వారు వచ్చారు, సుదర్శనుల వారు వచ్చి రాగానే అప్పుడు నిత్యానంద మహాప్రభు మళ్ళీ కాళ్ళను పట్టుకున్నారు చైతన్య మహాప్రభుకి. వద్దు వద్దు స్వామి, వారిని దండించద్దు, మీరు ఇలా దండించుకుంటూ వెళ్ళాలి అని అంటే కలియుగంలోని మీరు ప్రతి ఒక్కరిని సంహరించుకుంటూ వెళ్ళాలి, కానీ మీ ఉద్దేశం అది కాదు. మీరు వారిని భక్తులుగా మార్చాలనుకుంటున్నారు, వారి చేత జపం చేయించాలనుకుంటున్నారు, నామ సంకీర్తనం చేయించాలనుకుంటున్నారు, మీరు ఇలా చేయడం మీకు తగదు అని అనగానే అప్పుడు జగాయికి మదాయికి తెలిసొచ్చింది, వీరు ఎవరో సామాన్యులు కారు, వీరినే మేము వీరి మీద చేతులు ఎత్తేమా అని చెప్పని దాని తర్వాత ఎంతో వారు దుష్కృతిలాగా ఉన్నా సరే కూడా నరాధములు అన్నీ కూడా వాళ్ళే, కానీ అటువంటి వారు ఉత్తమ శ్రేణి భక్తులయ్యారు. ఇప్పటికి కూడా మీరు దీనికి వెళ్ళారు అని అంటే బృందావన ఇది మాయాపూర్కి, అక్కడ జగాయ్ మదాయ్ వాళ్ళు సృష్టించిన ఘాట్ ఒకటి ఉన్నది గంగా నది ఒడ్డున, అక్కడ మీరు స్నానం ఆచరించవచ్చు కూడా. సో అంత దుష్కృతుల్ని కూడా సుకృతుల్లాగా మార్చేశారు. సో ఇది నిజమైన తత్వం అంటే, ఇది ఈ రకంగా ఉండేది నిజమైన భక్తులు అంటే. కాకపోతే మూఢులు, నరాధములు, పాపులు వారేంటి అని అంటే వారికి ఎప్పటికీ కూడా స్పిరిచువల్ గోల్స్ ఉండవు. భగవంతుడి దగ్గర చేరుకోవాలి అనేది వారి యొక్క ఆలోచన విధానం ఎప్పటికీ కాదు. వారు ఎల్లవేళలా వారి గురించి ఆలోచిస్తూ ఉంటారు. But even some of them by chance when they come in contact with a pure devotee also become pure devotees. కానీ ఇంత దుష్కృతినో మూఢులైనప్పటికీ కూడా, నరాధములైనప్పటికీ కూడా, మాయా అపహరిత జ్ఞానం ఉన్నప్పటికీ కూడా వారు కొంతమంది వారిలోంచి భగవంతుడు లేక తన భక్తుల యొక్క సాంగత్యం చేరుకున్నారు అని అంటే వారు గొప్ప భక్తులైపోతారు. శ్రీల ప్రభుపాదుల వారు ఉండే సమయంలోనే ప్రాక్టికల్ గా ఇది ప్రూవ్ అయింది. ఒక డ్రగ్ డీలర్, చాలా పెద్ద డ్రగ్ డీలర్ అమెరికాలోను, వారేంటి అని అంటే వారు ఒకసారి పోలీసుల నుంచి తప్పించుకుంటూ తిరుగుతున్నప్పుడు వారికి ఎక్కడ పారిపోవాలో అర్థం కాకుండా అక్కడ సంకీర్తన జరుగుతుంది. కృష్ణుడి నామ సంకీర్తన, హరినామ సంకీర్తన జరుగుతూ ఉంటే దాని మధ్యలో ఆయన దూరిపోయారు. సో బయటకు వచ్చారంటే పోలీసులు పట్టుకునేస్తారు. అందుకోసం ఆయన ఏం చేశారు అని అంటే ఈ భక్తుల మధ్యలో నుంచే మెల్లిమెల్లిగా వాళ్ళతో పాటు వెళ్ళిపోయారు. వాళ్ళందరూ మందిరానికి వెళ్ళేసరికి ఆ డ్రగ్ డీలర్ కూడా మందిరానికి వెళ్ళిపోయారు. వెళ్ళిపోయిన తర్వాత ఇంకా బయటకు వచ్చారా పట్టుకునేస్తారు పోలీసులు అని చెప్పి ఆయన అక్కడే ఉన్నారు భక్తులతో పాటే. భక్తులు చూశారు, అదేంటది తల నిండా మొత్తం వెంట్రుకలు పెట్టుకొని ఉన్నావు, ఇలా ఉంటే ఎలాగా అని అన్నారు. సరే ఇదే మనకి ఛాన్స్, మనం ఇది శిఖా పెట్టుకొని ఇది తలనీలాలు ఇచ్చేసాము అని అంటే నన్ను ఎవరు గుర్తుపట్టలేరు కదా అని అనుకున్నారు. సరే ఓకే, నాకు కూడా శిఖా పెట్టేయండి అన్నారు. వెంటనే భక్తులు నీట్గా షేవ్ చేసి శిఖా పెట్టారు, తిలకం పెట్టారు.
ఆ డ్రగ్ డీలర్ తన బట్టల్ని దుస్తుల్ని మార్చుకొని ఒక వైష్ణవ దుస్తుల్లోని వచ్చారు, వేసుకున్నారు చేసి. కానీ ఆయనకి ఏంటి అని అంటే తెల్లారుతూనే ఆయనకి లేసే అలవాటు లేదు. 3:30 అయ్యేసరికి ఆయన లేపేశారు, లేయి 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 అని. ఏంటి ఇంత తెల్లారా అంటే, అవును మరి మందిరంలో ఉన్నావు కదా, లేటుగా పడుకోకూడదు, లేటుగా ఉండకూడదు, లేయి అనగానే సరే లేశారు. లేచి వెళ్ళంగానే చల్లటి నీళ్లతో స్నానం చేయాలన్నారు. చల్లటి నీళ్లతోనా? తప్పదు, పోలీసుల దగ్గర పట్టుకోబడకూడదు. అందుకోసం వెంటనే చల్లటి నీళ్లతో స్నానం చేసి కొద్దిసేపు కీర్తన చేశారు, ప్రసాదం తిన్నారు. పడుకోవచ్చా ఇంకా అంటే, లేదు బుక్ డిస్ట్రిబ్యూషన్కి వెళ్ళాలి అన్నారు. ఈ రకంగా ఆయన్ని కొన్ని రోజుల పాటు ఆయన అలాగే భక్తులతోని గడిపేశారు. దాని తర్వాత ఆయనకే హృదయ పరివర్తన కలిగింది. ఏంటి నేను ఇంత పెద్ద పాపిని తీసుకొని వచ్చి వీళ్ళు ముందు వెనక ఏమి చూడకుండా నన్ను ఒక భక్తుల్లాగా మార్చేస్తున్నారే. నేను పేరు చెప్పను, కానీ అతనేం చేశారు అని అంటే శ్రీల ప్రభుపాదుల వారి యొక్క పాదాల మీద పడిపోయారు. గురుదేవా, నేను చాలా పెద్ద పాపిని, మీకు అది తెలియకుండా నన్ను మీరు ఇక్కడ ఫుల్ టైం డివోటీగా నన్ను తీసుకునేదానికి మీరు యాక్సెప్ట్ చేసేసారు. నేను ఒక పెద్ద డ్రగ్ డీలర్ని, కానీ ఇప్పుడు నేను మారిపోయాను, నన్ను క్షమించండి మీరు అనగానే శ్రీల ప్రభుపాదులు వారు చెప్పారు, నువ్వు కనీసం మంచివాడివి కాదు అనే విషయం నాకు తెలుసు, కాకపోతే నువ్వు భగవంతుడికి ఈ రకంగా నువ్వు సేవ చేస్తున్నది నేను చూశాను, నీ భావాన్ని నేను తెలుసుకున్నాను, కాబట్టి నేను ఒక డివోటీగానే యాక్సెప్ట్ చేస్తాను. కానీ నువ్వు ముందు చేయాల్సింది ఏంటి అని అంటే పోలీసులకు లొంగిపోవాలి. వారు నీకు ఏ పనిష్మెంట్ ఇస్తారో ఆ పనిష్మెంట్ అన్నిటినీ నువ్వు అనుభవించిన తర్వాత మళ్ళీ ఇక్కడికి రా, అప్పుడు నేను నిన్ను ఫుల్ టైం డివోటీగా యాక్సెప్ట్ చేస్తాను అని. ఆయన శ్రీల ప్రభుపాదులు వారు ఏ రకంగా చెప్పారో అదే రకంగా ఆయన చేశారు. పోలీసులకు లొంగిపోయారు. దాని తర్వాత ఆయనకి కొంతకాలం తర్వాత జైలు నుంచి విడుదలైన తర్వాత ఫుల్ టైం డివోటీగా ఇస్కాన్లో జాయిన్ అయ్యారు. చాలా గొప్ప డివోటీగా ఆయన అయ్యారు. దాని తర్వాత ఆయన దుష్కృతులు అన్నీ వదిలేశారు. కొన్ని రోజుల్లోనే, 1-2 రోజుల్లోనే శ్రీల ప్రభుపాదుల వారికి శరణాగతి పొందేంత దాకా వచ్చారు అని అంటే కారణం ఏంటి అని అంటే భక్తుల యొక్క సాంగత్యం. సో ఈ భక్తుల యొక్క సాంగత్యం అనేది అంత ఇంపార్టెంట్. అదే రకంగా హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారికి కూడా అలాగే జరిగింది. అతను కూడా ఒకసారి అనంతపూర్ టెంపుల్ దర్శనం అయిపోయినాక బయటకు వచ్చారు హిజ్ గ్రేస్ సత్యగోపీనాథ్ ప్రభుతో పాటును. సో అప్పుడు ఇది సత్యగోపీనాథ్ ప్రభు చెప్పారు ఒకసారి. సో ఇద్దరు తాగుబోతులు అనంతపూర్ రైల్వే స్టేషన్ లోని గురు మహారాజుని చూసి అవహేళనగా మాట్లాడుతూ అందరికీ కోపం రగిలిపోతున్నా సరే కూడా గురు మహారాజుని అనే అంత ధైర్యమా అని చెప్పని అనుకున్నాక వారిని అనున్నా సరే కూడా వారంత కోపపడేవారు కాదు. కానీ నా గురు మహారాజుని అనేంత ధైర్యం వీడికి ఎక్కడి నుంచి వచ్చింది అనుకొని వారికి కోపం రగిలిపోతూ ఉన్నా సరే కూడా గురు మహారాజు ఉన్నారు కాబట్టి వారు కానంగా మౌనం వహిస్తూ గురు మహారాజు ఏం చేశారు అని అంటే ఆయనకు మాత్రం ఆయన కరుణా సాగరం ఆయన, కాబట్టి ఆయన ఏం చేశారు అని అంటే గురు మహారాజు లడ్డు ఒకటి ఇచ్చి సత్యగోపీనాథ్ ప్రభుకి చెప్పారంట, అక్కడ ఇద్దరు తాగుబోతులు ఉన్నారు, వారికి ఈ లడ్డు ముక్క ఇచ్చేయండి, వారు ఎన్నో పాపాలు చేస్తున్నారు, వారి పాపాలు కనీసం ఈ ప్రసాదం వల్లైనా పోవచ్చేమో అని. ఎప్పుడైతే సత్యగోపీనాథ్ ప్రభుకి ఆయనకి మనసు లేదు, నా గురు మహారాజుని దూషిస్తున్న వ్యక్తికి నేనే ప్రసాదం తీసుకొని వెళ్ళి ఇవ్వాలా అనుకున్నారు. కానీ అయినా సరే కూడా గురు ఆజ్ఞ కాబట్టి పాటించారు. ఇవ్వగానే వారిద్దరూ ఆ ప్రసాదాన్ని స్వీకరించే కంటే ముందే వెంటనే వచ్చారు గురు మహారాజ్ పాదాల మీద పడిపోయారు. స్వామి, మాలాంటి అజ్ఞానులు, తెలివి తక్కువ వారు, మూఢులు, నరాధములు, అసురీ భావం కలిగిన వారికి మేము మీ మీద మీరు ఎంత గొప్పవారో తెలుసుకోకుండా మిమ్మల్ని అవహేళన చేస్తున్నాము, అలాంటిది మమ్మల్ని కూడా మీరు క్షమించేసి మాకు ప్రసాదం ఇచ్చారా అంటే దానికి ఎంత గొప్ప మనసు ఉండాలి. అందుకోసమే మనకి నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లో కూడా చెప్తున్నారు, నిందంతి శూన్య హృదమిప్సిత సంగలభ్య. ఉత్తమాధికారి అని అంటే ఎదుటి వాళ్ళల్లోని తప్పులు వెతికే రకాలు కాదు. నిందంతి శూన్య, వారి మీద నిందలు మోపరు, వారిలోని తప్పులు వెతకరు. అది ఒక ఉత్తమ శ్రేణి వారు యొక్క మనస్తత్వం. హృదమిప్సిత సంగలభ్య, అటువంటి వారు హృదయానికి హద్దుకునేలాంటి సంఘాన్ని వారు ప్రసాదించగలరు. సో దుష్కృతులు కూడా ఎప్పుడైతే ఒక మంచి భక్తుల సాంగత్యంలో వస్తారో వారు కూడా మంచి భక్తుల్లాగే అవుతారు. సో ఇంతకుముందు చెప్పినట్టుగా శ్రీ నిత్యానంద మహాప్రభు ఇస్ ద ఇన్కార్నేషన్ ఆఫ్ ది గాడ్ హెడ్ యాజ్ డివైన్ మాస్టర్ delivered the typical Naradhamas, the brothers Jagai and Madai,
and showed how the mercy of a real devotee is bestowed upon the lowest of mankind. సో నరాధముల మీద కూడా వారు, ఇంతకీ నిత్యానంద మహాప్రభు ఎవరు? మొదటి ఎక్స్పాన్షన్ కృష్ణుడిది, సంకర్షణుల వారు. అతను సాక్షాత్తు ఇక్కడ నరాధముల యొక్క పాదాల మీద పడి వారిని క్షమాపణ అడుగుతున్నారు. దయచేసి నన్ను క్షమించండి, నేను ఈ రకంగా నా కృష్ణుడు మీ మీదకి నిధి విడిచిపెట్టాలని కాదు, ఆ సుదర్శనం విడిచిపెట్టాలని కాదు, దయచేసి ఇప్పటికైనా మీరు మారండి, హరే కృష్ణ మహామంత్రం జపం చేయండి అని. సో ది నరాధమ హూ ఇస్ కండెమ్డ్ బై ది పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ కెన్ అగైన్ రివైవ్ హిస్ స్పిరిచువల్ కాన్షియస్నెస్ ఓన్లీ బై ది మెర్సీ ఆఫ్ ఎ డివోటీ. ఇక్కడ గమనించాల్సిన పాయింట్ ఏంటి అని అంటే, కృష్ణుడే సైతం వారిని తిరస్కరించేశారు. సాక్షాత్ చైతన్య మహాప్రభు వచ్చి వారిని సంహరించేద్దామని అనుకున్నారు, వారిని తిరస్కరించేశారు, నాకు వద్దు వీళ్ళు అని. కానీ అటువంటి వారిని కూడా భగవంతుడికి సాంగత్యానికి, భగవంతుడి యొక్క లోకానికి, భగవంతుడి సాన్నిధ్యానికి తీసుకొని వెళ్ళగలిచేవారు ఎవరు అని అంటే ఆ భక్తులు మాత్రమే. కాబట్టి మీ అందరూ లాంటి భక్తులకి మీ అందరి చరణ ధూళి నా తల మీద కొద్దిగా జల్లవలసిందిగా. నేను ఫిజికల్ గా మీ పాదాలని కడగలేను, కానీ మానసికంగా ఒక పళ్ళెంలోని మీ అందరి పాదాలని ఒకరి తర్వాత ఒకరి పాదాలని పెట్టి నీళ్లతోని వాటిని కడిగి అభిషేకం చేసి ఆ నీళ్లను నేను గ్రహిస్తూ నా తల మీద కొద్దిగా జల్లుకునేలాగా నేను భావిస్తున్నాను. సో దయచేసి ప్రతి ఒక్క వైష్ణవ భక్తులు నన్ను ఆశీర్వదించండి, సో దట్ నేను కూడా ఒక భక్తుడిని అయ్యే దానికోసం ప్రయత్నిస్తున్నాను. దయచేసి మీరు అందరూ ఆశీర్వదించండి. సో అనంత కోటి వైష్ణవ వృందికి జై హో. సో భక్తుల యొక్క సాంగత్యం, భక్తుల యొక్క పాద ధూళి, భక్తుల యొక్క ఆ చరణామృతం అనేది ఎంత గొప్పమైనది, ఎంత మహిమాన్వితమైనది అనేది ఈ శ్లోకంలో మనకి చెప్పున్నారు. సో ది 4 orders, the devotee who is in full knowledge and is at the same time engaged in the devotional service is, the Lord says, the best. సో ఇక్కడ భగవంతుడు చెప్తున్నారు 2 క్వాలిఫికేషన్స్ ఉండాలి. ఒకటి, వారు జ్ఞానులై ఉండాలి, సంపూర్ణమైన జ్ఞానం ఉండాలి వారికి. 2, వారు భక్తియుక్త సేవలో కూడా నిమగ్నమై ఉండాలి. ఈ రెండిట్లోంచి ఏదో ఒకటే చేస్తాను అని అంటే సరిపోదు, 2 కావాలి. సో మీరందరూ కూడా బుక్ డిస్ట్రిబ్యూషన్కి వాటికి వెళ్తున్నారు, పుస్తక వితరణ చేస్తున్నారు, ఎంతో మంది అజ్ఞానులకు మీరు భగవద్గీత జ్ఞానాన్ని మీరు ప్రసాదిస్తున్నారు. సో ఇదంతా కూడా ఏంటి అని అంటే భక్తియుక్త సేవ. అండ్ అట్ ది సేమ్ టైం పుస్తకం అనేది చదవడం కూడా ఇంపార్టెంట్. సో భగవద్గీత అనేది తెలుసుకోవడం కూడా అంతే ఇంపార్టెంట్. సో భగవద్గీతని, శ్రీమద్ భాగవతాన్ని, వాటిని కూడా చదవాలి, తెలుసుకోవాలి సబ్జెక్ట్ని. సో ఈ 2 ఎవరైతే చేయగలరో అటువంటి వారు భగవంతుడు చెప్తున్నారు చాలా ఉత్తములు అని. బై సెర్చింగ్ ఆఫ్టర్ నాలెడ్జ్ వన్ రియలైజెస్ దట్ హిస్ సెల్ఫ్ ఈస్ డిఫరెంట్ ఫ్రమ్ హిస్ మెటీరియల్ బాడీ. సో ఎప్పుడైతే జ్ఞానం అనేది సంపాదించుకుంటారో అప్పుడు వారు తెలుసుకుంటారు, ఈ శరీరం వేరే, నేను వేరే. నేనెవరు? ఆత్మని, అది కూడా అవినాశి అయిన ఆత్మని. ఎప్పుడైతే ఇది తెలుసుకుంటారో వారు ఇది, అందుకోసమే మనకి అక్షర బ్రహ్మయోగము అనేసి ఇచ్చున్నారు, అక్షర పరబ్రహ్మయోగము. సో నేను కేవలం ఆత్మని మాత్రమే కాదు, అక్షరుణ్ణి నేను అని తెలుసుకున్న వారు ఉత్తములు. బట్ అవుట్ ఆఫ్ దెమ్ హీ హూ ఈస్ ఇన్ నాలెడ్జ్ ఆఫ్ ది అబ్సల్యూట్ ట్రూత్ అండ్ ఫ్రీ ఫ్రమ్ ఆల్ మెటీరియల్ డిజైర్స్ బికమ్ ఎ రియల్లీ ప్యూర్ డివోటీ ఆఫ్ ది లార్డ్. సో కానీ వాళ్ళల్లోంచి ఎవరైతే పరమ సత్యాన్ని తెలుసుకొని ఉంటారో, సో భౌతికమైన కోరికలు వారికి శూన్యం అయిపోయి ఉంటుంది. వారికి ఏ రకమైన న ధనం న జనం న సుందరీం కవితాంబా జగదీశ కామయే మమ జన్మని జన్మనీశ్వరి భవతాద్ భక్తైర్ అహేతుకి త్వయి. వారికి భౌతికమైన కోరికలు వారికి ఏమీ లేదు. సో ఆ రకంగా వారు ఉండేవారు నిజమైన ప్యూర్ డివోటీ అంటారు. బట్ ది డివోటీ in full knowledge is considered to be very dear to the Lord because his only purpose is to serve the supreme Lord with love and devotion. సో పరమ భక్తులకి ఏంటి అని అంటే
వారి కోసమని వారు ఏమీ కోరుకోరు. నా ధనం అవసరం లేదు నాకు. నా జనాలు కూడా నా వెనకాతలు ఉండాల్సిన అవసరం లేదు. నా సుందరి అందమైన ఆడవారిని అని చూడాల్సిన అవసరమూ లేదు. నాకు చేయాల్సిందేంటి? భగవంతుని యొక్క పాద పద్మముల దగ్గర నేను భగవంతుడికి సేవ చేసుకోవాలి. భగవంతుడు సంతృప్తి పడితే చాలు. అది ఆ రకమైన కోరిక ఉన్నవారు భగవంతుడి మతంలోని వారు ఉత్తమ శ్రేణి భక్తులు. It is not that devotees who are less complete in knowledge are not dear to Lord. సో వారికి ఎవరికైనా సరే కూడా భగవంతుడి గురించి సంపూర్ణంగా తెలియలేదు, కానీ వారు స్టిల్ భగవంతుడిని కాస్త గొప్ప తెలుసుకున్నారు అని అంటే వారు ప్రియమైన వారు కారు అన్నట్టుగా కాదు, వారు కూడా ప్రియమే. ది లార్డ్ సేస్ దట్ ఆల్ ఆర్ magnanimous because anyone who comes to the Lord for any purpose is called as మహాత్మా. ఏ రకంగా వచ్చినా సరే కూడా ఆర్థో కావచ్చు, అర్థార్థి కావచ్చు, జిజ్ఞాసు కావచ్చు, లేక జ్ఞాని కావచ్చు, అందరూ కూడా మహాత్ములే అంటున్నారు భగవంతుడు. The devotees who want some benefit out of the devotional service are accepted by the Lord because there is an exchange of affection. సో ఎవరైనా సరే కూడా భగవంతుడు సాన్నిధ్యానికి వచ్చి ఏదో ఒకటి కోరుకుంటున్నారంటే స్టిల్ భగవంతుడు వారిని కూడా క్షమించేస్తారు. ఇప్పుడు కొండ మీదకి ఎంతో మంది వస్తారు, ప్రేమ కోసం వస్తారా? అందరూ కాదు. కొంతమంది వారు ఏదో కానుకలు సమర్పించుకునేదానికి వస్తారు. ఎందుకు? వారు ఏదో భౌతికమైనటివి కోరుకున్నారు. ఉద్యోగం దొరకాలో, ప్రమోషన్ రావాలో, లేకపోతే పిల్లలు పుట్టాలో, లేకపోతే అందమైన భార్య రావాలను, ఏదో కోరుకొని ఉంటారు, పెళ్లి జరగాలను. అలాంటి కోరికలతో వెళ్ళారు. కానీ అయినా సరే కూడా భగవంతుడు ఏం ఆలోచిస్తారంటే, సరేలే ఎవరిని అడిగారు, ఆయన దేవీ దేవతలను కాదు కదా, నన్నే కదా అడిగింది, సరే పర్వాలేదు, వారిని కూడా యాక్సెప్ట్ చేస్తాను అని అనుకుంటున్నారు భగవంతుడు. సో బహునాం జన్మనామంతే జ్ఞానమామం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. సో ఎవరైతే వేల కొద్ది జన్మది ఈ రకంగా వేల మందిలోంచి ఎవరైతే భగవంతుని తెలుసుకోవాలనుకుంటారో అటువంటి వారికి కూడా ఎన్నో జన్మలు తీసుకోవాలి. దేనికోసం అని అంటే వాసుదేవ సర్వమితి అని తెలుసుకోగలచాలి. అటువంటి వారు మహాత్ములు అండ్ సుదుర్లభులు. వారు మామూలు దుర్లభులు కూడా కాదు, సుదుర్లభులు అని అంటున్నారు అనమాట. ఆఫ్టర్ మెనీ బర్త్స్ అండ్ డెత్స్ he is actually in knowledge surrenders unto me, knowing me to be the cause of all causes and all that is. Such great soul is very rare. అటువంటి వారు చాలా తక్కువ మంది అని అంటున్నారు. He realizes that the material world to be perverted reflection of the spiritual variegatedness and realizes that in everything there is a relationship with the Supreme Lord Krishna. ఊర్ధమూలమతశ్చాకమశ్వత్థం ప్రాహురవ్యయం ఛందాంశి యస్య పర్ణాని యస్తం వేద సవేదవిత్. వారికి తెలుసు ఈ భౌతిక లోకంలో నేను ఏదేదైతే అనుభవిస్తున్నానో, ఏదేదైతే చూస్తున్నానో అదంతా కూడా కేవలం గోలోకంలోని ఇది స్పిరిచువల్ లోకాల్లోని ఏదైతే ఉన్నదో దాని యొక్క పెర్వర్టెడ్ రిఫ్లెక్షన్ ఇది. కాబట్టి నేను ఇక్కడ నిజమైన సంతృప్తిని, ఆనందాన్ని నేను ఇక్కడ పొందలేను. భగవంతుడికి సేవ చేసుకున్నానంటే భగవంతుడి లోకానికి చేరుకుంటాను, అక్కడ నేను పొందగలను అని వారికి తెలుస్తుంది. అండ్ దాన్ని పొందడం అనేది కూడా కేవలం కృష్ణ తత్వాన్ని తెలుసుకోవడం, కృష్ణుడి సేవ ద్వారానే అది పొందగలరు. Thus he thinks of everything in relation to Vasudeva or Shri Krishna. వారికి ఏదనిపించినా సరే కూడా భగవంతుడికి సంబంధించిన ఆలోచనలే ఉంటాయి. దాహం వేసిందంటే వారు నాలాంటి వారికి దాహం వేసిందంటే వెంటనే నీళ్లు తాగాలనిపిస్తుంది. కానీ అటువంటి గొప్ప భక్తులకు ఎప్పుడైతే దాహం వేస్తుందో వారేం చేస్తారంటే ముందు వారి ఇంట్లోని దేవుడు విగ్రహం ఎక్కడైతే ఉంటుందో వారు అర్చన చేసే విగ్రహం, ఆ విగ్రహానికి ముందు నీళ్లు మారుస్తారు. అయ్యో బహుశా కృష్ణుడికి దాహం వేస్తోందేమో, అందుకోసమనే నాకు దాహం తెప్పిస్తున్నారు. ఇంట్లోని మామూలుగా చిన్నపిల్లలు ఉన్నారనుకోండి, ఆ తల్లికి ఎస్పెషల్లీ ఆకలి వేసినప్పుడు తల్లి ఏం చేస్తుంది, ముందు ఆలోచిస్తుంది, అయ్యో నాకు ఆకలి వేస్తుంది అంటే నా బిడ్డకు కూడా ఆకలి వేస్తుంది అనమాట. కేవలం ఏడవట్లేదు నా బిడ్డ, అంతేగాని ఆకలి అయితే వేస్తోంది అని ముందు వెంటనే బిళ్ళకి లేక బాబుకి పాలు తాగిపిస్తారు. సో ఎందుకోసం అని అంటే పిల్లల పట్ల అంత ప్రేమ తల్లికి. అదే రకంగా భక్తుడు అనేవారు భగవంతుడి గురించి కూడా ఆలోచిస్తారు. భక్తుడికి ఒకవేళ ఈరోజు ఏమైనా రసగుల్లా తినాలనిపించింది, ఈరోజు రసగుల్లా తింటే బాగున్నాయి అనిపించింది అని అంటే ఆయన ముందు ఆలోచించేది రసగుల్లా ఎలా దొరుకుతుంది అనేది కాదు. అంటే బహుశా నా కృష్ణుడికి రసగుల్లా తినాలనిపిస్తోంది,
అందుకోసం నా చేత ప్రేరేపిస్తున్నారు. అంటే కృష్ణుడికి ముందు నైవేద్యం పెట్టాలి నేను, ఆ రకంగా ఆలోచిస్తారు భక్తులు. So thus he thinks of everything in relation to Vasudeva or Sri Krishna. Such a universal vision of Vasudeva precipitates one's full surrender to the Supreme Lord Sri Krishna as the highest goal. So అటువంటి వారు కృష్ణుణ్ణి వారి యొక్క పరమ ధ్యేయం లాగా పెట్టుకుంటారు. If ultimately after many births I have come to this point to surrender, so why should I take so much trouble for many births? ఎన్నో జన్మల తర్వాత ఫైనల్ గా ఇది తెలుసుకుంటాము, వాసుదేవ సర్వమితి అని. సో ఎందుకు తెలివి తక్కువ వారిలాగా ఎన్ని జన్మలు ఎందుకు తీసుకోవాలి? ఈ జన్మలోనే తెలుసుకుంటే తప్పేముంది? వాసుదేవ సర్వమితి అనేది ఈ జన్మలోనే తెలుసుకున్నాము అని అంటే, పుస్తకాల ఆధారంగా, భగవంతుడు చెప్పిన ఆధారంగా మనం ఇంటెలిజెంట్ గా ఉంటూ మనం ఈ పాయింట్ని యాక్సెప్ట్ చేసామంటే, వాసుదేవ సర్వమితి అనేది ఈ జన్మలోనే మనం భగవంతుడికి శరణాగతి పొందొచ్చు. శరణాగతి పొందేమనంటే కృష్ణుడు, ఇది కూడా భగవద్గీత గురించి కొంతమంది డివోటీస్ అడిగారు శ్రీల ప్రభుపాదుల వారిని. శ్రీల ప్రభుపాద్, నేను ఎన్నో పాపాలు చేశాను, సో నాకు ఇంకా చాలా జన్మలు అవసరం ఉంటుంది. ఎందుకంటే భగవద్గీతలో కూడా చెప్పారు, బహునాం జన్మనామంతే జ్ఞానామామం ప్రపద్యతే అని. సో మరి మాలాంటి వాళ్ళకి చాలా జన్మలు పడుతుందేమో కదా అని అంటే, శ్రీల ప్రభుపాదుల వారు చాలా కఠోరంగా చెప్పారు. నో, 1 minute ఈజ్ ఆల్ ఇట్ టేక్స్ టు సరెండర్. మీరు భగవద్గీత చదవటం లేదా? భగవంతుడు ఏం చెప్పారు? సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అని అన్నారు. శరణాగతి పొందమన్నారు. శరణాగతి పొందితే ఈ జన్మలోనే ఇప్పుడే ఇమ్మీడియట్ గా మనం భక్తులైపోతాము. కాబట్టి అది తెలుసుకోలేదా మీరు అని అంటున్నారు. సో ఇప్పుడు మనకి కూడా అదే పాయింట్ చెప్తున్నారు. మనము ఎప్పుడైతే శరణాగతి పొందుతామో అప్పుడు మనకి ఇన్ని జన్మలు అవసరం లేదు, ఈ జన్మలోనే మనం భక్తులు అయిపోవచ్చు. సో knowing Krishna in full by hearing about him. సో కృష్ణుడి గురించి ఎలా తెలుసుకోవాలి అని అంటే, అతని గురించి వినడం ద్వారా మనం తెలుసుకోవచ్చు. knowing Krishna as a source of both material and spiritual energies. సో భౌతికము ఆధ్యాత్మికం అన్నీ కూడా కృష్ణుడి నుంచే ఉద్భవించే అనేది కూడా మనం తెలుసుకోవచ్చు. నెక్స్ట్, ది 3 modes ఆర్ కంట్రోల్డ్ బై కృష్ణ. 7వ అధ్యాయంలోనే డిఫరెంట్ శ్లోకాలు కృష్ణుడు ఏ రకంగా దేవాది దేవుడు అనే దాని గురించి చెప్తోంది. సో త్రిగుణాలు కూడా కృష్ణుడు ద్వారానే అది నియంత్రించబడుతుంది. కాబట్టి కృష్ణుడికి మనం శరణాగతి పొందాలి. ఎందుకు అసలు కృష్ణుడికి శరణాగతి పొందాలనే దాని గురించి ఈ అధ్యాయం. 4 kinds who do not surrender to Krishna, 4 kinds who do. 4 రకాల వారు ఎవరైతే శరణాగతి పొందుతారు, శరణాగతి పొందరు. సో వాళ్ళందరి గురించి కూడా చెప్పుకున్నాం. నెక్స్ట్ 20వ నుంచి 25వ అధ్యాయం దాకా దేవీ దేవతల్ని కొలిచేవారు లేకపోయిందా అవ్యక్తవాదులు. సో వారు నిరాకారవాదులు, శూన్యవాదులు, వారి గురించి. సరెండర్ ఈజ్ మిస్ప్లేస్డ్. వాళ్ళు కూడా శరణాగతి పొందుతారు, కానీ ఎవరికైతే శరణాగతి పొందాలో వారికి పొందట్లేదు. సో వారి గురించి కూడా డిస్కషన్ అయినది. ఆఖరి 4 శ్లోకాలు 5 శ్లోకాలు ఏంటి అని అంటే, బివిల్డర్మెంట్ ఆఫ్ ది లివింగ్ ఎంటిటీ అండ్ నాలెడ్జ్ ఆఫ్ కృష్ణ. సో జీవులు ఈ రకంగా తెలుసుకోకుండా వారు శూన్యంలోనే వారు తిరుగుతూ ఉంటారు కొంతమంది. అండ్ కృష్ణుడి గురించి తెలుసుకోవడం, సో రెండూ కూడా అవసరం. అది those whose intelligence has been stored by material desires. సో ఎవరికైతే భౌతికమైన కోరికలు వారి యొక్క మాయాదేవి వారి జ్ఞానాన్ని అపహరించబడున్నారో అటువంటి వారు, సో మెటీరియల్ డిజైర్స్ సరెండర్ అంటూ డెమిగాడ్స్. సో వారికి ఏదో కోరికలు వారిలో నుండిపోయింది కాబట్టి వారు ఏంటి అని అంటే దేవీ దేవతల్ని వారు ఆశ్రయిస్తారు వారి కోరికలు పూర్తయ్యే దానికోసమని. సో వాళ్ళు ఏం చేస్తారు, కొన్ని రకాల దానికోసమని పద్ధతులు ఉంటాయి. ఆ పద్ధతుల్ని వారు కొలుచుకుంటూ ఆ దేవీ దేవతకే వాళ్ళు కొలుస్తూ ఉంటారు, ఆ దేవీ దేవతకే శరణాగతి పొందుతూ ఉంటారు. సో మెన్ ఆఫ్ స్మాల్ ఇంటెలిజెన్స్ వర్షిప్ ది డెమిగాడ్స్. సో ఎవరైతే తెలివి తక్కువ వారు, ఇక్కడ తెలివైన వారు అనటం లేదు, తెలివి తక్కువ ఉండేవారు, వారు ఏంటి అని అంటే దేవీ దేవతల్ని కొలుస్తారు. లక్ష్మీదేవిని కూడా కొలవడం అనేది దేవీ దేవతల కిందనే కొలవడం కిందకే వస్తుంది. అండ్ దర్ ఫ్రూట్స్ ఆర్ లిమిటెడ్ అండ్ టెంపరీ. దానివల్ల వచ్చే ఫలితం తాత్కాలికమైనది అండ్ కొంతకాలం క్షణిక సుఖాన్నే ఇస్తుంది వారికి. Those who worship the demigods go to their planets of the demigods.
సో ఎవరైతే దేవీ దేవతలను కొలుస్తారో వారు దేవీ దేవతల లోకానికి వెళ్తారు. సో బట్ మై డివోటీస్ అల్టిమేట్లీ రీచ్ మై సుప్రీం ప్లానెట్. కానీ కృష్ణుడు ఇక్కడ చెప్తున్నారు, ఎవరైతే కృష్ణ భక్తులు ఉన్నారో వారు మాత్రం గోలోకానికే చేరుకుంటారు అని. Within this material world, the planets, the demigods and their worshippers are all perishable. ఈ లోకంలో ఉండేవారు మానవులు కావచ్చు, లేకపోతే ఇతర ఏ జీవరాశుల వారు కావచ్చు, లేక వారు దేవీ దేవతలు కూడా కావచ్చు, వారందరూ కూడా కాల పరిమితి అనేది ప్రతి ఒక్కరికి ఉంటుంది. Therefore, it is clearly stated in the verses that all the results achieved by worshipping demigods are perishable. కాబట్టి ఇక్కడ ఈ శ్లోకం బట్టి మనకు తెలుస్తున్నది ఏంటి అని అంటే, వారి ద్వారా ఇవ్వబడిన అన్నీ కూడా తాత్కాలికమైనటివి, అవి కూడా నాశనం అయిపోయేటివి. అండ్ therefore such worship is performed by the less intelligent living entity. ఎవరైనా సరే కూడా లాంగ్ టర్మ్ బెనిఫిట్ కోరుకోవడం అనేది సరైన తెలివి. షార్ట్ టర్మ్ బెనిఫిట్ మాత్రమే కావాలనుకుంటున్నారంటే వారిని తెలివి తక్కువ వారే అంటారు. అదే రకంగా దేవీ దేవతలను కొలిచేవారు తెలివి తక్కువ వారు అని అంటున్నారు. Those who worship the demigods go to the planets of the demigods, but my devotees ultimately reach my supreme planet. ఎవరైతే దేవీ దేవతలను కొలుస్తారో వారు లోకానికి వెళ్తారు, కృష్ణుడిని కొలిచేవారు కృష్ణ లోకానికే చేరుకుంటారు. From this study of the Gita, does it appear that demigods and their abodes are impersonal? వారు నిరాకారవాదులను ఎక్కడైనా తెలుస్తోందా? లేదు. Clearly neither the demigods nor Krishna, the supreme personality of Godhead, are impersonal. They're all persons. వారందరూ కూడా మనలాగానే వారు సకారం ఉండేవారు. వారు those who are worshippers of demigods has been described as less intelligent persons, and here the impersonalists are similarly described. నిరాకారవాదులు, శూన్యవాదులు లేక దేవీ దేవతలను కొలిచే వారందరూ కూడా తెలివి తక్కువ వారు అంటున్నారు. Persons who are under the impression that the absolute truth is impersonal are described as abhyudayo, which means that those who do not know the ultimate feature of the absolute Lord. సో అటువంటి వారు తెలివి తక్కువ వారు అని అంటున్నారు అన్నమాట, ఎవరికైతే కృష్ణుడు గురించి తెలియదు. సో కృష్ణుడు ప్రతి ఒక్కరికి కూడా కనిపించరు, తెలియబడరు. ఎందుకు అనంటే అతను యోగమాయ ద్వారా కప్పబడి ఉంటారు. సో ఆ యోగమాయ తెర అనేది తొలగించాలి. సో అందుకోసమనే ఈ విషయంలోని అన్నమాచార్యుల వారు కూడా చాలా అద్భుతమైన కీర్తన ఇదే శ్లోకం మీద బేస్ చేసుకొని అతను రాశారు. విన్నపాలు వినవలే వింత వింతలు పన్నగపు దోమ తెరపై కెత్తవేమయ్యా. సో ఈ పన్నగపు దోమతెర దాన్ని మీరే తొలగించాలి స్వామి, మీరు తొలగిస్తేనే నాకు మీరు కనిపించగలరు, మీ గురించి నేను తెలుసుకోగలను, లేకపోతే నాకు ఎలా తెలుస్తుంది? నాకంత తెలివితేట ఉన్నదా? నేను మూర్ఖుణ్ణి, నాకు తెలియదు. నేను మిమ్మల్ని తెలుసుకోవాలనే తెరని నేను తొలగించుకున్నాను, మీకు శరణాగతి పొందాలనే తెరని నేను తొలగించుకున్నాను. కానీ మీరే దేవాది దేవుడు, మీ భక్తి నాకు ప్రసరించాలి, నాలోని ప్రవహించాలి, నాకు మీ పట్ల ప్రేమ అనేది రావాలి, మీ దర్శన భాగ్యం నాకు కలగాలి అంటే ఆ తెర మీరే తొలగించాలి, ఆ యోగమాయని మీరే తొలగిస్తేనే నాకు మీరు కనిపించగలరు స్వామి అనేది మనకి ఈవెన్ మనకి ఈశోపనిషత్తులోని కూడా ఈ ప్రార్థన ఉన్నది. సో కాబట్టి మనకి లెస్ ఇంటెలిజెంట్ పీపుల్కి, నాలాంటి వారికి అయితే అంత ఈజీగా తెలియరు భగవంతుడు. He is just like the sun, the Maya is like a cloud. సో కృష్ణుడు సూర్యుని వలె ప్రకాశవంతులు, కానీ మాయాదేవి ఒక మేఘం లాగా కప్పి ఉంచుతారు. ఎప్పుడైతే ఆ మేఘం తొలగిపోతుందో అప్పుడు సూర్యుడు మనకందరికీ కూడా గోచరిస్తారు. In the material world we can see that there is sun and there are clouds and different stars and planets. The clouds may cover all these in sky temporarily. సో వీళ్ళు శూన్యవాదులు వాళ్ళు చెప్పేది ఏంటంటే బ్రహ్మ సత్యం జగత్ మిథ్యం అని. సో ఇదంతా కూడా మిథ్యము అని అంటారు. ప్రకృతి మిథ్యం కాదు, తాత్కాలికము. సో కొన్నిసార్లు ఉంటుంది, కొన్నిసార్లు ఉండదు. బట్ దిస్ కవరింగ్ ఈజ్ ఓన్లీ అపరెంట్ టు బి లిమిటెడ్ విజన్. ఇది మన దృష్టి లోపము. సో దృష్టి లోపం గురించి కూడా మనకి నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లో ఇచ్చున్నారు. దృష్టై స్వభావ జనితై వపుజశ్చ దోషై. సో మనకి దృష్టి లోపం మనకున్న దాని వల్ల మనకి సరిగ్గా తెలియరు, భగవంతుడు తెలియరు, తన భక్తులు మనకు తెలియరు. But this covering is only apparent to the limited vision. The sun, moon and the stars are not actually covered. Similarly, Maya cannot cover the Supreme Lord. ఇదంతా కూడా ఏంటి అని అంటే మాయాదేవి యాక్చువల్గా కవర్ చేయలేరు, మన దృష్టిలోపం వల్ల ఆ రకంగా కనిపిస్తుంది.
how and when the living entity becomes covered by Maya, how to get free from Maya. O son of Bharata, O conqueror of the foe, all living entities are born into delusion, bewildered by dualities arisen from desire and hate. సో ప్రతి ఒక్క జీవిలోని కూడా ఈ ద్వంద్వాలు అనేది ఉంటాయి. నాకు వీళ్ళంటే ఇష్టం, వీళ్ళంటే ఇష్టం లేదు, నాకు ఇది కావాలి, ఇది వద్దు. సో ఈ రకంగా ద్వంద్వాల నుంచి, అసూయ నుంచి, వాటి నుంచి ఎవరైతే ముక్తులై ఉంటారో, పాపాల నుంచి విముక్తులై ఉంటారో అటువంటి వారు మాత్రమే దృఢవృత అంటే దృఢ నిశ్చయంతో భగవంతుణ్ణి కొలవగలరు అని అంటున్నారు. This 7th chapter particularly explains how one can become a fully Krishna conscious person by gradual development of Krishna consciousness in good association. The living entity can understand that due to forgetfulness of Krishna, he has become conditioned by the loss of material nature. ఈ శరీరంలోని ఎన్నో కాలంగా వారు జన్మలు, అనంత కోటి జన్మలు తీసుకుంటున్న దానివల్ల వాళ్ళే ఈ శరీరం అని అనుకుంటున్నాము. సో అందువల్ల వారికి కృష్ణుడు ఎవరు అనేది తెలియకుండా ఉండే అవకాశం ఉన్నది. He can also understand that this human form of life is an opportunity to regain Krishna consciousness, and that should be fully utilized to attain the causeless mercy of the Supreme Lord. సో ఈ జన్మలోని somehow మనం మానవుల యొక్క జన్మ మనకు వచ్చింది కాబట్టి దీన్ని పూర్తిగా సద్వినియోగపరచుకోవాలి, భక్తులకి సేవ చేసుకోవాలి, భగవంతుడి గురించి తెలుసుకోవాలి, గురువు దగ్గర దీక్ష తీసుకోవాలి, గురువుకి సేవ చేసుకోవాలి అనేది ఈ అధ్యాయం యొక్క పూర్తి అధ్యాయానికి సారాంశం. అది భక్తులకి సేవ, గురువు దగ్గర దీక్ష, గురువుకి అవినాభావమైన సంబంధంతో, గురువు పట్ల భక్తి భావంతో మనం సేవ చేసుకోగలటం అనేది అది మనకి సూత్రం. అది ఎవరైతే పాటిస్తారో ఖచ్చితంగా దేవాది దేవుడు కృష్ణుడు లోకానికి వారు చేరుకుంటారు అని ఇక్కడ మనకి దీని ద్వారా తెలుస్తోంది. సో ఇక్కడతోని మనం విరామం తీసుకుందాము, చాలా ఈరోజు లేట్ అయిపోయింది కూడా. ఓకే, సో ఓకే మాతాజీ, మాధవి హరివల్లభ మాతాజీ, మీరు అటెండ్ మాతాజీ. హరే కృష్ణ. సో మిమ్మల్ని నేను పోస్ట్ చేస్తాను మాతాజీ. ఓకే, సో హరే కృష్ణ అందరికి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృంద की जय हो, నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ की जय हो. అందరికి హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మాతాజీలు ప్రభుజీలు అందరూ అటెండెన్స్ చేశారా? వేయలే మాతాజీ, వేయండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. హరే కృష్ణ మాతాజీ. అటెండెన్స్ చేశారా మాతాజీ? లింక్ పంపించా? లింక్ చాట్ లో ఉంది మాతాజీ, ఇందాక పంపించాను. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. అటెండెన్స్ చేసిన వాళ్ళు లీవ్ అవ్వచ్చు. చాట్ బాక్స్ లో లేదు మాతాజీ, లింక్ ఇంకొకసారి పంపరా? చాట్ లో ఉంది. చేసిన వాళ్ళు లీవ్ అవ్వండి. పెట్టాను చూడండి మాతాజీ. మాతాజీ ప్రభుజీ పెట్టాను, వేయండి మాతాజీ. చాట్ బాక్స్
హరే కృష్ణ మాతాజీ. లీవ్ చేద్దాం మాతాజీ, అందరిది అయిపోయిందా? సబ్మిట్ అవ్వడం కట్ అయిపోతుంది మాతాజీ, మీ వాయిస్ వినపడట్లేదు. సిస్టమ్ నెట్వర్క్ ఏదో ప్రాబ్లం ఉంది మాతాజీ. ఎవరికి మాతాజీ? బృందా మాతాజీ. ఓకే ఓకే. మిగతా వాళ్ళందరూ వేసారు కదా మాతాజీ, వేసిన వాళ్ళు లీవ్ అవ్వచ్చు. ప్రతీతానాభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. సబ్మిట్ చేశారా? సబ్మిట్ నొక్కితే సబ్మిట్ అవ్వడం లేదు. మాతాజీ సబ్మిట్ చేస్తుంటే సబ్మిట్ అవ్వడం లేదు మాతాజీ. మళ్ళీ పంపిస్తాను చూడండి, మళ్ళీ పంపిస్తాను. ఓకే మాతాజీ. మళ్ళీ ట్రై చేయండి. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. శివప్రియ మాతాజీ. హరే కృష్ణ మాతాజీ. శివప్రియ మాతాజీ అటెండెన్స్ చేశాను మాతాజీ, వచ్చింది లేదా తెలియదు. పర్వాలేదు మాతాజీ. మాతాజీ అటెండెన్స్ పడింది మాతాజీ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. కాల్ లీవ్ చేసిన మాతాజీ. థ్యాంక్ యూ. హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ.